จะไปกั้นแต่ว่าชีวิตมันจะอึดอัด ชีวิตมันจะอึดอัด แต่จะไปกิ๋นนัก นี่ กิ๋นหื้อพอดี เนี่ย ถ้าเดินวันละ 10,000 ก้าวเนี่ยกิ๋นได้อยู่ นี่ เนี่ย เห็นแล้ว ดูระยองเปิ้นว่าฟังแล้วม่วนอีหลีเนี่ย ม่วนอกม่วนใจ๋เจ้า เห็นเหรอ เนี่ย คนระยองอู้เมียง เนี่ย กิ๋นหื้อมันพอดี ถ้ากิ๋นกั๊ดแล้วตึงบ่ได้นะ นอนก็บ่ได้นะ กิ๋นปุ๊บนอนปั๊บนี่กรดไหลย้อนเน่อ เนี่ย เดี๋ยวก็โรคกระเพาะ โรคกรดไหลย้อน โรคอ้วน ไขมันสะสม โอ้ สะปะ กิ๋นนักนี่มันได้กิ๋นมกอิ่มก็ปอ เนี่ย บางคนหั้นกิ๋นจ๋น กิ๋นแต๊กิ๋นว่า กิ๋นแล้วกิ๋นน้ำตวยบ่ บ่ได้อะ กิ๋นปอเอาะเองก็มีว่ะ เนี่ย บ่สัปปาเย มัตตัญญู นะ แล้วมันจะเข้ากับข้อตี้สามตวย ก็คือ ปริณตโภชี แปลว่าบริโภคอาหารที่มันย่อยง่าย นี่ กิ๋นของกิ๋นธรรมดาเฮาเนี่ย ศรัทธาญาติโยม จะไปกิ๋นอะหยังหื้อมันคึมันหนัก แต่ว่า เนี่ย สมาเน่อ จะไปกิ๋นอะหยังหื้อมันคึมันหนัก แต่ว่า เนื้อมันก็ เนื้อหมู เนื้อไก่ เนื้ออะหยังมันก็ดีอยู่ มีโปรตีนนะ มันย่อยยาก เนี่ย กิ๋นผักตวย หื้อมันเกิดความสมดุลกั๋น อาตมานี่ชอบกิ๋นกับผัก อาตมาบ่ชอบกิ๋นจิ๊น ทุกอย่าง กิ๋นทุกอย่าง อาตมาบ่ชอบกิ๋น แต่ถ้ามันจ๋ำเป๋นกิ๋นก็กิ๋นอยู่ เพราะว่าชีวิตเราเนื่องด้วยผู้อื่น เปิ้นส่งกับข้าวกับป๋าอะหยังมาก็ได้กิ๋นไปกับเปิ้นอั้นเนาะ บางวันก็ลำ บางวันก็บ่ลำนะ บางวันก็จิ๊น บางวันก็ป๋า เนี่ย ผักกาดนี่กา มามันเหลือเปิ้น จิ๊นป๋านี่บ่ใค่มาตอใด ตุ๊ โอ้ ท่านผู้ฟังตังหลายเหย ผักเหียดนี่นะ เมื่อใดมันจะลง ตึงแก๋ง ตึงยำ ตึงยำ ตึงแก๋งอะนะ นักขนาด นักขนาด เป๋นใบไม้ตี้แมงบ้งยังไม่กิ๋นนะ ผักเหียดนี่นะ นี่ ใผเกยหันแมงบ้งกิ๋นผักเหียดพ่อง จะมีนะ จะผ่อเต๊อะ ปะโต ถ้ามันได้ปงมาน่ะ ปุ๊ซุนบุญนะ แมงบ้งนี่ตึงบ่กิ๋นมัน เนี่ย แล้วไปหานเปิ้นมากำกิ่ง กำกิ่ง กำกิ่ง นี่ก็มนุษย์เอาดีละ เอามากิ๋นกั๋นนะ มันก็ลำอยู่ แล้วมันลำคาบเดียวนะ มันลำคาบเดียว เนี่ย ได้กิ๋นปองปี๋ปองเดือนเองนะ แก๋งใส่ลูกหมูแล้วก็ลำขนาดเน่อ แก๋งแหกคาบ ยำแหกคาบ ปอละก่าศรัทธาเหย กิ๋นหยังแต่ว่า เนาะ ศรัทธาก็ถ้าจะกิ๋นคาบเดียวเนาะ แต่ว่าคนตี้เอามาส่งวัดเนี่ย เขานึกว่าตุ๊เจ้าบ่ได้กิ๋นเตื้อ เขาเป๋นห่วง โอ้ ตุ๊เจ้าถ้าจะบ่ได้กิ๋นแก๋งผักเหียดเตื้อปี๋นี้นี่นะ หมดวันจันทร์ก็กึ๊ดเยียะ หมดวันคารก็กึ๊ดเยียะ หมดวันศุกร์ พุธ ศุกร์ พุธ หัส ศุกร์ เสาร์ก็กึ๊ดเหมือนกั๋นแหละ ตุ๊เจ้าถ้าจะบ่ได้กิ๋นแก๋งผักเหียดเตื้อจ๊ะนะ นอก 7 วันรวดนะ วันนี้เราแค่น้อยมันใจ้แก๋งเป๋นยำนะ ยำผักเหียด เดี๋ยว เถิงตุ๊เจ้าจะมักผักก็ ไปผักอีกขะเจ้นก่ะเนาะ แต่ก็กิ๋น เพราะว่าชีวิตเราเนื่องด้วยผู้อื่น จงทำตนให้เป็นคนเลี้ยงง่าย ตุ๊เจ้าเนี่ยจะไปเลี้ยงยากเนาะ อันนี้อู้เผื่อตั๋วเก่า สอนตั๋วเก่า ตุ๊เจ้าจะไปเลี้ยงยาก เลี้ยงยากมันดี เปิ้นเลี้ยงหยังก็กิ๋นนั่นนะ เพราะเฮากิ๋นกับปี้น้องศรัทธา แล้วแต่เปิ้นจะเอามาส่ง เนี่ย บางวันนึกว่าพิซซ่าฮัท นี่ พอกลับเถิงวัดก๋ายเป๋นผัดกะหล่ำปี นี่ กุมบาตรนี่ โอ้ รุ่นขนาดเนาะ ศรัทธาเอาหยังมาใส่จ๊ะ เอ็นะ เนี่ย แพ็กเกจอย่างหรูนะ เนี่ย แพ็กเกจอย่างหรู กลับวัดเปิดดูก๋ายเป๋นแคบหมูสองถุง นั่น แต่ก็ฉันได้นะ ฉันได้อยู่ ลำดีอยู่ เนี่ย ก็บริโภคอาหารที่ย่อยง่าย เนื้อปลานี่ดี เนื้อปลานี่ดี เนี่ย อาตมาก็มักอยู่ เนี่ย มักอยู่ แต่ว่าแม่ออกเปิ้นแกงส้มปลาดอลลี่ โอ้โห ลำขนาดนะ ลำขนาดกำหนดปอบ่ตันนะ เนี่ย จับหลังคาบก็ลำ จับหลังคาบก็จะอั้นนะ วันนั้นไปปอยศพ เปิ้นเยียะยำหน่อไม้ส้มหื้อกิ๋น โต้ เป๋นยำหน่อไม้ส้มตี้ลำตี้สุดในปี๋นี้นะ เนี่ย ลำขนาด กิ๋นกับไส้อั่วทอดนะ ตะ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  ตึมฮ้องปี้ฮ้องน้องเน่อ ปอยศพเปิ้นเยียะเลี้ยงนะ เปิ้นมาถามเลย ตุ๊เจ้าใค่อยากหยัง อาตมาก่ำลังลุกอินเดียมาพอดี ก็เลยบอก โอ้ย เฮาใค่อยากยำหน่อไม้ส้มอะ เนี่ยนะ มันบ่ส้มแต่ว่าศรัทธา เปิ้นเยียะลำขนาด โอ้ ใส่หมูล้วนแหน้อยนะ เปิ้นเยียะนะ ตา ปอ เนาะ อู้เรื่องของกิ๋นแมลงบ่ดี ศรัทธาก็ถ้าจะกิ๋นข้าวกิ๋นน้ำกั๋นหมดละนะ พูกว่ากั๋นใหม่เต๊อะ ทานอาหารที่มีประโยชน์ย่อยง่าย เลี่ยงอาหารที่มันย่อยยาก จิ๊นงัวจิ๊นควายไปกิ๋นมันนะ มันย่อยยาก เดี๋ยวจะเป๋นตะลังลำไส้เน่อ จะไปกิ๋นมัน เหมือนเนี่ย กิ๋นเตื้อหื้อลำพยาธิได้ตื่นเต้นพ่องนี่บ่ว่ากั๋นนะ กูขับเข้าแต่ว่าก็บ่ไหวเน่อ ศรัทธาเน่อ ประการที่สี่ กาลจารี ใช้ชีวิตให้เหมาะสมในเรื่องเวลา เนี่ย จัดสรรเวลาหื้อลงตั๋ว ญาติโยมทั้งหลาย จัดสรรเวลาหื้อลงตั๋ว มนุษย์เราเนี่ยมี 24 ชั่วโมงเต้ากั๋นหมด ทำไมอาตมาหลับได้วันละ 7 ชั่วโมง 8 ชั่วโมง เพราะ 3 ทุ่มอาตมาก็หลับละ ตี 4 ก็ตื่น บางวันก็ 2 ทุ่มก็หาวอดๆ ละ เนี่ย วันนี้บ่ดายได้มาจัดรายการวิทยุนี่นะ ถ้าปกติอาตมาก็เข้านอนแล้ว นี่ เลิกทำวัตรเย็นมาประมาณ 1 ทุ่ม 10 นาที เข้ากุฏิละ นอนละ โอ้ มันตึงใค่หลับแล้ว นี่ แต่ตี 4 ก็ตื่น ตี 4 ตี 4 เกิ่งก็สะดุ้งตื่นละ คือว่าหลับเพียงพอ ดื่มน้ำให้เพียงพอ วันละ 2 ลิตรเป๋นมอก เนี่ย จะไปหลับเดิ็กนะ จะไปหลับเดิ็ก แต่ว่ากำบ่าเก่าเปิ้นบอกว่า หลับเดิ็กลุกเจ๊า มันไหว้พระเจ้าภาวนา อันนี้เปิ้นก็คงจะเข้าใจ๋ว่า หื้อมันได้วันละ 7-8 ชั่วโมงเหมือนกั๋น แต่อาตมาไปอ่านไอ้หก เปิ้นบอกว่า อะหยังอะ พระศาสดานอนสี่ นี่ เนี่ย พระอริยบุคคลเนี่ยนะ พระอริยบุคคลเนี่ยนอนสี่ เศรษฐีอะนอนหก ยาจกอะนอนแปด หมูกับแรดนอนทั้งวัน โอ้ สมมาเนอะ สมมาท่านผู้ฟังทั้งหลาย ถ้ามันได้ไอมันจะรัวมาใช่ไหม บัณฑิตน่ะนอนหก คนตี้เป๋นบัณฑิต เป๋นนักรู้นักปราชญ์ เป๋นพระอริยบุคคล นอนสี่ เปิ้นว่าบัณฑิตนอนสี่ นอนวันละ 4 ชั่วโมง นี่มันจะล้ำไปกั๋นเนาะ นอนสี่นี่เนาะ มันสุขภาพจะแย่นะ ต้านตังหลาย เนี่ย บัณฑิตนอนสี่ เอาเหง้าน้อยก็ได้ นอนสัก 6-7 ชั่วโมงเนี่ย บัณฑิตนอนสี่ เศรษฐีนอนหก หมู่ตี้เปิ้นได้เป๋นเศรษฐีนั่นน่ะ เปิ้นนอนวันละ 6 ชั่วโมงอะเนาะ ต๋อนนั้นเปิ้นเยียะก๋าน ตื่นเจ๊ามาเปิ้นก็เยียะละ โอ้ย สมมาแต๊ๆ เนาะ ตกค่ำยามแลงมา เปิ้นก็เคลียร์ก๋านเคลียร์งานเปิ้น ต๋อนแต๊ๆ 6 ชั่วโมง เศรษฐีนอนหก ยาจกนอนแปด อย่างอาตมาเนี่ยนี่ เปิ้งมันบ่รวยก็มันสักเตื้อละ นอน 8 ชั่วโมงเป๋นจะเอี้ยะอันเนี้ย ยาจกนอนแปด แปดบ่ได้มาแนบนะ กิ๋นต๋อนละอ้อมชั่วโมงก่อนนะ ได้นอน 9 ชั่วโมงก่อน เปิ้งมันบ่ร่ำบ่รวยละ ยาจกนอนแปด หมูกับแรดนอนทั้งวัน นี่ ไปผ่อเต๊อะ หมูนั่นนะ มันตื่นมากิ๋นข้าวเอาเนาะ อด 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 กิ๋นข้าวแล้วก็นอนต่อละ หมูกับแรดนอนทั้งวัน ท่านทั้งหลายนอนกี่ชั่วโมง นอนให้เพียงพอ นอนให้เพียงพอ ใช้ชีวิตให้เหมาะสม อย่าไปดึกเกินไป จัดเวลาชีวิตให้ดี อะหยังควร อะหยัง จัดเวลาออกก๋ำลังก๋ายเต๊อะนะ ท่านผู้ฟังตังหลาย คนเฒ่าคนแก่ก็ออกก๋ำลังก๋ายอย่างคนเฒ่าคนแก่นั่นเน่อ เตียวพ่อง หยังพ่อง อะละ จะไปเยียะหยังหื้อมันหนัก ยืดเส้นยืดสายหยังพ่องนะ แต่คนแก่เดี๋ยวนี้ตันสมัย อาตมาไปผ่อเทศบาลเนี่ย เปิ้นจัดเต้นแอโรบิกอะ อายุ 68 ยังไปเต้นแอโรบิกกับเปิ้นอยู่นะ ขย่อง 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 โป้ ยังเป๋นดู อินดูกระดูกหัวเข่าเนาะ แต่เปิ้นแข็งแรง เปิ้นแข็งแรง เฮานี่ลุกแหละเนาะ ลุกก็อ้อย นั่งก็อ้อยเนี่ย สมัยก่อนบ่ใค่หัวใส่ผ้าเย็น เอาผ้าเย็นไปลุกจะอั้นจะใด เอาก้นขึ้นก่อนนะเหรอ เนี่ยเหรอ บ่าเดี่ยวได้ตั๋วกู้อย่างเนี่ย ได้ตั๋วกู้อันเลย ถ้านั่งได้คดสวายจะลุกเตื้อเนี่ย ก้นขึ้นก่อนละนะ จะลุกขึ้นเซาะหาตี้เกาะตี้กำละเนี่ย เนาะเนี่ย กำมันตวยตันละ พระประการสุดท้าย พรหมจารี เนี่ย อยู่จะไปเบียดเบียนผู้อื่น หื้ออยู่อย่างพรหม พรหมจารีเนี่ย ใช้ชีวิตอย่างพรหม พรหมใช้ชีวิตจาใด นึ่ง มีเมตตาต่อสรรพสิ่ง สอง ปรารถนาดีต่อสรรพสัตว์ สาม ยินดีเมื่อผู้อื่นได้ดี สี่ วางเฉยเมื่อผู้อื่นตกอับ บ่ซ้ำเติมใผ อันนี้เรียกว่าอยู่อย่างพรหม ใผอยู่อย่างพรหมจะอี้ได้เนี่ย จะบ่อิจฉาต๋าฮ้อน จะบ่คอยใผละ อยู่อย่างพรหม เรียกว่าพรหมวิหารหรือพรหมจารีเนี่ย อยู่อย่างพรหม มนุษย์เฮาเป๋นพระพรหมได้หมดละ ถ้าเฮามีสี่คุณธรรมสี่ข้อเนี่ย เมตต๋า เมตต๋าต่อทุกคน เมตต๋าหื้อศัตรูตวย เนี่ย เอ็นดูเขาเต๊อะ เขาเคียดเสี้ยงหยังละตี้เขาโขดเฮานั่นนะ เฮาจะไปโขดตอบเขา ถ้าเฮาโขดตอบเขาแหมเนี่ยนะ ฮ้อนตี้ใจ๋เฮาเพ่นนะ นี่ จิตใจ๋เฮาจะรุ่มร้อน เนี่ย คือเมตต๋าต่อเปิ้น จะไปคอยเปิ้น จะไปอิจฉาเปิ้น คนคิดริษยาอิจฉาตาร้อนมักนอนไม่หลับ คนดีนอนพับหลับ หลับเป๋นหยังวะ หลับผล็อยอร่อยไปเลย นี่ เนี่ย เราต้องมีเมตต๋าต่อกั๋น กรุณา เนี่ย ตั้งความปรารถนาดีหื้อคนอื่นได้ป๊นตุ๊กข์ นี่ เอาใจ๋จ้วยเปิ้น เนี่ย ถ้าเปิ้นได้ป๊นตุ๊กข์ เปิ้นประสบความสำเร็จ แล้วก็มุทิตายินดีกับเปิ้น นี่ หน้าจื้นต๋าบานกับเปิ้น โอ้ ยินดีเนาะ นี่ เนี่ย จะไปคอยเปิ้น ยิ่งคอยเปิ้นตั๋วเก่ายิ่งเร่าร้อนนะ บ่ดี และประก๋านสุดท้ายก็คือ ถ้าเปิ้นตกอับ เปิ้นพลาดพลั้งอะหยังมาก็ หื้อวางใจ๋เป๋นอุเบกขา เนี่ย จะไปซ้ำเติมเปิ้น แล้วจะไปโศกเศร้าตวยเปิ้นจ๋นจิตใจ๋ตั๋วเก่าย่ำแย่ ถ้าอยู่แบบนี้นะต้านตังหลาย อายุยืน อายุยืน เนี่ย นึ่งก็คืออยู่ในตี้อันสะดวกสบาย สองก็คือพอดีในความสบายนั้นๆ จะไปเยียะหยังหื้อมันล้ำไป สามก็คือบริโภคอาหารที่ย่อยง่ายมีประโยชน์ สี่ก็คือรู้จักแบ่งปันเวลา จัดสรรเวลาชีวิต ช่วงใดพักผ่อน ช่วงใดกิ๋นข้าว ช่วงใดนอนหลับ ช่วงใดออกกำลังกาย นี่ แล้วก็ประก๋านตี้ห้าก็คืออยู่อย่างพรหม ถ้าแบบนี้แหละมนุษย์เฮาชีวิตยืนยาวนะ ชีวิตยืนยาว อันนี้คือหลักธรรมที่ปรากฏในอายุวัฒนกถา ตี้พระพุทธเจ้าทรงแสดงไว้ ต้านตังหลายใผใค่มีอายุยืนก็เยียะต๋ามนี้เนาะ เนี่ย ว่าไปต๋ามเนี่ย ต้านผู้ฟังตังหลาย เนี่ย อยู่ไป กิ๋นไป กิ๋นๆ ตานๆ ไปกับเปิ้นอั้นนะ เนี่ย กิ๋นไปตานไป เนี่ยนะ เนี่ย ชีวิตถึงจะมีความสุข ก๋านทำบุญหื้อตาน ก๋านฮักษาศีลเนี่ย มันเป๋นอาหารใจ๋ ทำแล้วมีความสุขนะต้านตังหลาย อาตมาไปอินเดียมาเนี่ย อาตมามีความสุข ความสุขมาก ความสุขได้กราบได้ไหว้ ได้ปฏิบัติธรรม นั่งภาวนา สวดมนต์ ได้บรรยายธรรม ได้เตสน์หื้อศรัทธาญาติโยมฟังตวย ได้ฮับใจ๊พระพุทธเจ้าเนี่ย ชีวิตมีแต่ให้แบบเนี้ย มีความสุขต้านตังหลาย มีความสุขมากๆ แต่บ่ฮู้จะอายุยืนหรือเปล่าอะเนาะ เพราะว่าโรคภัยไข้เจ็บตี้มันเกิดจากสังขารนี่ก็เป๋นอันนึ่งนะ นอกจากห้าข้อตะกี้นะต้านตังหลาย พระมหาโมคคัลลานะเปิ้นเหาะขึ้นไปบนสวรรค์ปู๊น นี่ เปิ้นไปปะกับนางฟ้า นางฟ้าคนนั้น อายุยืนมาก พระโมคคัลลานะก็เลยไปถามเปิ้นว่า โอ้ แม่นางฟ้าเหย เยียะจาใดเถิงได้เกิดมามีอายุยืนจาอี้ เปิ้นก็ว่า นึ่ง จะไปฆ่าสัตว์ ว่า สอง ให้ชีวิตสัตว์เป็นทาน นี่ ผ่ออย่างอายุวัฒนกุมารตี้เอาป๋าไปป่อยน่ะ เนี่ย รอดต๋ายได้ บ่ต๋ายสักกำอะ ขนาดมีพยากรณ์ว่าจะต๋ายภายใน 7 วันนะ รอดต๋ายได้ ให้ชีวิตเป็นทาน เนี่ย ต้านตังหลายใผยังบ่ฮู้จะไปหื้อทานไหน วันตี้ 13 พฤษภาคม วัดพระธาตุศรีมงคลจะมีพิธีปล่อยโคกระบือนะ ไถ่ชีวิตควาย ชีวิตกระบือเนี่ย สามารถมาร่วมบุญกั๋นได้เน่อ 13 พฤษภาคมปู้นก่อน เหลือเดือนป๋ายอยู่ 2 เดือนปู้นก่อนเนาะ จะทำบุญปล่อยกระบือนะ สาม ถวายยารักษาโรค นี่ อันนี้ก็เป๋นบุญเป๋นกุศลเหมือนกั๋นนะ แล้วก็ประก๋านตี้สี่ก็คือ ก๋านได้ถวายอาหารอันประณีต เนี่ย อันนี้ก็จื้อว่าหื้อพละก๋ำลัง เนี่ย ก็จะมีก๋ำลังก๋ายก๋ำลังใจ๋ ทำสี่ประก๋านนี้ก็ทำหื้ออายุยืนเหมือนกั๋น ต้านตังหลาย อาตมาได้ปรารภธรรมกับต้านสิ่งละอันพันละน้อย เอามาเล่า เอามาอู้หื้อกั๋นฟัง ขออนุโมทนาญาติโยมตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดนะ บางคนก็อยู่ ยังไม่ไปไหนเลยเนี่ย โยมลำดวนไปหรือยังไม่รู้ นี่ หลายท่านยังอยู่ในนี้ ขออนุโมทนาสาธุการ แล้วก็ขออนุโมทนากับต้านผู้ฟังตี้ฮับฟังจากคลื่นสถานีวิทยุธรรมะของวัดบรรพตสถิต 106.5 เมกะเฮิรตซ์ สถานีธรรมะเพียวๆ บ่ฮู้เปิ้นเปิดเพลงหยังพ่องก่อสถานีนี่นะ เพราะว่าดูนักจัดรายการแต่ละคนตุ๊เจ้าทั้งนั้นน่ะ นักเทศน์ทั้งนั้นเลยอะ ตี้เปิ้นมาจัดรายการ อย่างอาตมาอู้ไว้แต่ต้นรายการเนี่ยนะ มีก้าอาตมาต๋นเดียวนั่นแหละ ตุ๊เจ้าบ้านนอกนะ บ่ใจ้นักเทศน์ บ่ใจ้นักอู้กับเปิ้น แต่เปิ้นเมตต๋า หื้อได้เข้ามาเทศน์ อาทิตย์ละ 1 ชั่วโมง ศรัทธาตังหลายเหย ไปอ้อนวอนขออาจ๋ารย์ด็อกเตอร์แอมว่า 2 ชั่วโมงบ่ได้กา เปิ้นตึงบ่หื้อ เปิ้นว่าตั๋วก่ำลังหัดอู้ ไก่หัดขัน เนี่ยเหรอ เอาไปอย่างนักแต่ว่า เนี่ยเหรอ เดี๋ยวอู้หมดชั่วโมง สถานีโซ่ๆ อายเปิ้นกา เนี่ยเหรอ ก็เลยได้ชั่วโมงเดียวเนี่ย อันนั้น ถ้าโอกาสหน้ารอมันมีชั่วโมงว่างก่อน ก้อยหื้อนายสถานีเปิ้นเมตต๋าจัดเพิ่มชั่วโมงหื้อ จะได้มาพบปะพูดคุย อู้จ๋าปราศรัยกับต้านผู้ฟัง หรือจะมาเล่าหื้อฟัง ศรีลังกาอาตมาก็ไปมาแล้วนะ เดี๋ยวจะเอาเรื่องราวประเทศศรีลังกามาเล่าหื้อฟัง ศรีลังกาไปเมื่อเดือนแล้วนะ ศรีลังกาไปเมื่อเดือนแล้ว เนี่ย เดี๋ยวติ๊ดหน้าจะเล่าเรื่องศรีลังกาหื้อฟัง ติ๊ดในปู้นจะเล่าเรื่องฮ่องกงหื้อฟัง อาตมาไปปะอะหยังมาพ่องเอนะ อาตมาไปเก๊าวัดอะนะศรัทธา ไปเตสน์ ไปปะชาวไทยในต่างประเทศ ไปบรรยายธรรม ไปเตสน์ธรรมอะเนาะ มันจะได้ไปแอ่วบ่ดิบบ่ดีหยังกับเปิ้นศรัทธาเหย ไปอยู่กับวัดกับวาเหมือนกั๋นนั่นนะ เดี๋ยวเปิ้นปาไปผ่อหั้นผ่อนี่ เดี๋ยวจะเอาปิ๊กมาเล่าหื้อฟังเน่อ เนี่ย วันนี้ ก็สมควรแก่เวลาแล้วนะ อู้เมินไป เดี๋ยวมันจะไปเกาะไปเกี่ยวกับชั่วโมงของนักจัดรายการ พระดีเจนะ มันจะพระเจดีย์นะ พระดีเจนะ ถ้าพระเจดีย์นั้นอยู่หลังวิหารปู้น ในพระนักจัดรายการรูปอื่นๆ ตี้เปิ้นจะจัดรายการต่อ สำหรับรายการของอาตมานั้น ก็ขอสมมุติยุติไว้แต่เพียงเต้าอี้นะ ก็ขอหื้อศรัทธา ป้อแม่ปี้น้อง ปี้ป้าน้าอา ป้อหลวงแม่หลวง ท่านผู้ฟังทุกท่าน อายุมั่นขวัญยืน นะโมพุทธายะ เสกใส่วจี สายหลอดสอดซ้อย เป๋นจ้อยข้าวสี ต่างขันพันดี เป๋นปอนยื่นหื้อ เจ้าบาปตั๋วดำ เจ้ากรรมนักตื้อ อย่าได้มาตื้อตันไต้ ตั้งทรัพย์สิ่งของ เงินทองของใจ๊ สมบัติหลากได้โภคา อายุอย่างน้อย หื้อได้ 120 วาสา สมภาวนา เหมือนกั๋นทุกผู้ เหมือนกั๋นทุกผู้ ขอเจริญพร